తమిళనాడులో దొరికిన 570 కోట్ల నగదుపై బోలెడు అనుమానాలు వ్యక్తమవుతున్నాయి. నిందితులు చెబుతున్నట్టు డబ్బు స్టేట్ బ్యాంకుదే అయితే సరైన భద్రత లేకుండా ఎలా పంపిస్తారన్న ప్రశ్నలు తలెత్తుతున్నాయి. ఏకంగా 570 కోట్లను 3 లారీల్లో ఎక్కించి పంపించడం చూస్తుంటే ఇది బ్యాంకులది కాదని కొందరు బడా బాబులదని అంటున్నారు ఆర్థిక వ్యవహారాలు పర్యవేక్షించే నిపుణులు. పైగా లారీల వెంట వస్తున్న 3 కార్లు కూడా తనిఖీల కోసం లారీలను ఆపగానే పారిపోయాయని అక్కడి పోలీసులు చెబుతున్నారు. పారిపోయిన కార్లను వెంటాడి చెంగపల్లి సమీపంలో పట్టుకున్నామని తమిళనాడు పోలీసులు తెలిపారు. కార్లలో ఉన్న వారిని ప్రశ్నించగా తాము ఆంధ్ర పోలీసులమని చెప్పారని, అయితే వారి వద్ద ఎలాంటి ఐడీ కార్డులు గానీ యూనిఫామ్ గానీ లేదని తమిళనాడు పోలీసులు తెలిపారు. ఇటు బ్యాంకు కోసమే అయితే గనక సంబంధిత డాక్యుమెంట్లు ఎలాంటివి కూడా లేవని తెలిపారు తమిళనాడు పోలీసులు.